আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ প্ৰতীক্ষা আৰু ইয়াৰ পিছতে 22 জানুৱাৰী 12:15ৰ পৰা 12:45ৰ সেই শুভ সময়খিনিত অযোধ্যাৰ ৰাম মন্দিৰৰ যি প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী সেয়া সমাপন কৰা হ'ব আৰু 121 জন পুৰোহিতে সেই কাৰ্য সমাপন কৰিব য'ত লক্ষ্মীকান্ত দীক্ষিত কাশীৰ যিগৰাকী প্ৰধান পুৰোহিত তেখেতে এই সমগ্র অনুষ্ঠানটো প্রধান পুরোহিত হিসাবে পরিচালনা করব মই পরিবেশটো দেখুৱাইছো আর এই মুহূর্তত আমি উপস্থিত আছো আপনাদের লক্ষ্য করব ইয়াত কেনে ধরনের একটা পরিবেশ দেশের বিভিন্ন প্রান্তর পৰা যিসকল রাম ভক্ত আছে তেওঁলোক আহি উপস্থিত হৈছেহি আর সকলোৰে মুখত কেবলমাত্র জয় শ্রীরাম ধ্বনি আর সকলোৰে এই মুহূর্তত তেওঁলোক আহিছে আর সকলোৱে জানে যে 22 তারিখৰ যি অনুষ্ঠান তাত কেৱল আমন্ত্রিত ব্যক্তিসকলে থাকিব পাৰিব কিন্তু তথাপিও এই সকল লোক ইয়াত আহিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে তো আপলোক কাহাঁ সে আয়ে হম বিহাৰ সে আয়ে হাম তো আবি প্ৰশাসন কা জো নিৰ্দেশ হে কি আজ কে বাদ ইয়াত কোই নহীঁ ৰহ সকতা হে তো ৰামলালা কি দৰ্শন কি জো আপলোক কা হিস্সা হে মন কি উসকে লিয়ে আপলোক অপেক্ষা কৰেগা নহীঁ ৰহনে কা তো মন কৰেগা ক্যোঁকি হে কি ভগৱান তো সবকো হয় इसलिए जे रहने का तो दिल कर रहा है 23 तारीख तक ला 22 को प्राण प्रतिष्ठा होगा लेकिन 23 तारीख को रहने का मन कर रहा है कि देखो के भी जाएंगे। कैसा लगा आपको यहाँ पे आके? अद्भुत अद्भुत अयोध्या, बहुत दिव्य अयोध्या लग रही है जिसका वर्णन नहीं किया जा सकता। तुलसीदास जी रामायण में लिखते हैं कि वर्णत छवि जहाँ तहाँ सब लो आया बस देखी हाही देखा न जोगू। ये अयोध्या देखने के लायक है। जो राम यहाँ तक नहीं पहुँच पाए हैं तन से वो मन से जरूर अयोध्या में है। अयोध्या बहुत बदल चुकी है, बहुत सुंदर आज। तो बस एक ही चीज है कि मंगल भवाना अमंगल हारी द्रवहुस दशरथ अजीर बिहारी राम सिया राम सिया राम जय जय राम। भजन गाती बहुत प्यारा भजन और ये मुहूर्त यह परिवेश तो अपना अनुभव कर पारिसे। मैं पाठक वीडियो जर्नलिस्ट पाठक देखा कारण अनुरोध जानम समग्र अंचल तो यह मुहूर्त आम जो आसो राम मंदिर जी मूल प्रवेश पथ तार बाहर